ตตา สร้างวัดสร้างวา อารามใหญ่กว้าง ครูบาศีลธรรม ประเสริฐเลิศล้ำ แต่ก่อนบ้านเฮาปากั๋นย่างเตียวตี๋น มีก้าฝุ่นก้าดิน ตุ๊กข์ยากอยากก๋าน ตู้เย็นทีวียังบ่มีเข้าบ้าน ถนนหนตางบ่ได้ลาดยางบ่าตอย แอ่วขึ้นดอยสุเทพ ลมปั๊ดสอยๆ เป๋นป่าเป๋นดอย ลัดต๋ามฮอยห้อมโหย เป๋นหมอกเป๋นเหมย ปะเจยจุ่มนึ่ง แอ่ว 4-5 ชั่วโมง กว่าจะขึ้นไปเถิง เหงื่อออกไหลซึง เพราะเหม็นผ้าเหม็นเสื้อ อิดอ่อนกลางค้าว พักยั้งเป๋นเมื่อ ป่าเขาคุ้มเครือ เป๋นฮ่มบังเงา เตียวดงเลียบเลาะ ผาหินปูนเขา กว่าตี้หมู่เฮาจะขึ้นไปได้ ครูบาศรีวิชัย ต้านห่วงใยเจ้นลำ หลวงศรีประกาศและกราบนมัสก๋าน นิมนต์ครูบาศีลธรรม ขอมาจ้อยกึ๊ดสร้าง ว่าจะปักเสาไฟขึ้นไปแบบนั้น ครูบาศีลธรรมบ่ได้ฮับปากฮับกำ ครูบาบอกอู้ หื้อฮู้เหตุก๋ารณ์ ต้องสร้างหนตางขึ้นไปเถิงจะได้ เถิงจะปักเสาไฟขึ้นไปง่ายๆ ครูบาศรีวิชัยว่าจะสร้างถนน จะหื้อรถยนต์แต๊วขึ้นบนหื้อได้ หลวงศรีประกาศยกมือสาขึ้นไหว้ ว่าเฮาบ่มีเครื่องไหว้ เครื่องใจ๊ทุนแรง จะเอาหยังมาขุดปื๊ดหินดินแข็ง บ่มีเงินแสน เฮาตึงแป๋งบ่ได้ ครูบาเจ้าศรีวิชัย ต้านตึงบ่ไหวบ่หวั่น แต่ว่าบุตรว่าดาตึงจะมาจ้อยแป๋ง ฮ่วมใจ๋ฮ่วมแฮงจ้อยกั๋นกึ๊ดกั๋นสร้าง แต่บ่มีเงินเป๋นแสนเป๋นล้าน จ้อยกั๋นกึ๊ดสร้างมันตึงจะใหญ่ขึ้นมา ได้ปฐมฤกษ์ 10 นาฬิกา ตี้ 9 พฤศจิกา 2477 แม่นมั่น ครูบาได้เป๋นประธานขุดแผ้วถางเริ่มเก่า เอาขอบกมาจกขุดดินถนน ลูกศิษย์ลูกโยมตวยต๋ามครูบาเจ้า ฟันบากถากถางต้นไม้แดงไม้เป้า ห้อมห้อยภูเขาเป๋นเขตเป๋นแดน กำมีดมุยขอบกมาจกแผ่นดินแข็ง ปันเขตปันแดนคนละเล็กละน้อย ปันต๋าปันฮอยลัดขึ้นดอยม่อนจิ่ง จ้อยกั๋นทุถากบ่าหินบ่าผา ผาเลิศตกมาใผตึงบ่ใจ๋หิน ตึงผัวตึงเมียใค่หัวนั่งยิ้ม ผาเลิศตกกิ้งใผตึงบ่จ๋มสักกำ คนตี้มาจ้อยสร้างบุญตวยกั๋น บ่หวังเงินหวังคำ ปิ๊กจองปิ๊กบ้าน หวังกุศลผลนำสุขบ้านแต๊หลัง ระยะเริ่มสร้างคนก็ซ้ำบ่หลาย ต้องเลี้ยงงัวเลี้ยง งแต่เล่า สงสารครูบาเจ้า กั๋วจะเสร็จบ่ตัน เจ้าแก้วนวรัตน์ เป๋นห่วงเป๋นหาม กั๋วว่าหนตางบ่ลุล่วงไปนา สงสารครูบา กั๋วว่าจะเดือดร้อน ครูบาต้านเจ้าว่าบ่เดือดร้อนหยัง บ่เมินบ่นาน คนจะไหลมาคอน คนจะหลั่งไหลปากั๋นมาทั่วห้อง ถนนจะต้องเสร็จภายใน 6 เดือน บุญบารมีตึงบ่มีไหนเหมือน ผู้คนพลเมืองไล่กั๋นมาร่วมสร้าง ตัดไม้บงไม้ซาง แป๋งปะลำโหสร้าง กะเหรี่ยงงิ้วห่อไตลัวะไตเขิน มาจ้วยกั๋นสร้างถนน ยิ่งจายหนุ่มเฒ่า ลำปูนลำปาง เมืองฝางเมืองเป้า แป้น่านพะเยา เจียงแสนเจียงฮาย ปะหล่องมูเซอมาเป๋นเส้นเป๋นสาย คนยองคนไตหลายจ้องหลายบ้าน จ้วยกั๋นเผี้ยวหนตาง เหื้อไหลใค่ยอง เอาขอบกมาจก บ่าหินบ่าผา ต๋าใน 10 วา วัดมาเป๋นถ้อย ต๋ามเจตนา ป้อหนานป้อน้อย คนหลายปันหลายร้อย มาจ้วยกั๋นสร้างหนตาง พ่องก็เกียมกับข้าว จิ๊นป๋าอาหาร มาแบ่งมาปั๋นกิ๋นกั๋นว่าอั้น สนุกสนานบ่เหน็ดเหนื่อยเมื่อยล้า ระยะหนตาง 11 กิโลป๋าย ครูบาศรีวิชัยบ่กั๋วภัยตังหน้า ได้เป๋นประธานขุดดินถางหญ้า รอนแรมแฮมป่าได้เป๋น 5-6 เดือน ครูบาต้านเจ้าจะมีไหนเหมือน ส่องแสงรองเรืองทั่วเมืองทั่วบ้าน เป๋นแสงนำตางเหมือนตะวันส่องฟ้า ครูบาเป๋นประธานกึ๊ดสร้างถนน ลูกศิษย์ลูกโยมปอเต็มต๋าเต็มหน้า เหมือนพระองค์อินทร์บินสานเมฆฟ้า ส่งเตวดาหื้อมาเกิดเมืองคน เตวบุตรวดามาจ้วยสร้างถนน ก็คือทุกคนตี้มาจ้วยกึ๊ดสร้าง เหมือนครูบาศีลธรรมต้านได้อ้างกล่าวไว้ ยิ่งจายใหญ่น้อยมาจ้วยกั๋นสร้างถนน พ่องมาเป๋นขายมจะขอบวชหื้อได้ เจ้าเขาชนบทจะตุ๊กข์ยากไร้ ต่างก็ยกมือไหว้มาขอติดต๋ามครูบา พ่องก็ใค่มาบวชเล่าเรียนศึกษา เปื้อติดต๋ามครูบาได้ไปก่อสร้าง วัดวาอารามหลายปันหลายร้อย แถมยังมีต้านเจ้าอภิชัยขาวปี ต๋นดีองค์ดีผิวบางฮ่างน้อย ได้นำศรัทธาเป๋นปันเป๋นร้อย ติดต๋ามลามฮอยมาจ้วยกั๋นสร้างหนตาง ต๋อนนั้นครูบาขาวปียังเป๋นหนาน มาจ้วยครูบาศีลธรรมตี้ต้านกึ๊ดสร้าง หลายเดือนหลายวัน ตึงบ่ปิ๊กปอกว่า ครูบาสร้างถนนได้ 5 เดือนป๋าย 22 วันบ่ได้ เฮาก็ขึ้นไปได้ ปี้น้องศรัทธาปากั๋นยกมือไหว้ พ่องปอร่ำไห้เพราะบารมีครูบา พ่องเกิดปีติเป๋นน้ำหูน้ำต๋า มีความศรัทธาครูบาต้านเจ้า เจ้าไทยภูเขาปากั๋นเฝ้าแวดล้อม เหมือนกับเนรมิตบ่กึ๊ดบ่ฝัน เมื่อเตวดาบันดาลหื้อฮู้หันตั๋วห้อง ครูบาศีลธรรมจื้อเสียงดังก้อง ดังไปตั๋วห้องเถิงจั๊นอินทร์จั๊นพรหม คนมาจ้วยครูบาเหมือนห่าฟ้าห่าฝน ปอเต็มถนนขึ้นบนดอยว่าอั้น กำนั้นหนตางก็เสร็จงามเรียบร้อย วันตี้ 30 ตรงกับเดือนเมษา ต้านเจ้าครูบาบอกมาเป๋นถ้อย ลูกศิษย์ลูกโยมตึงป้อหนานป้อน้อย พระเณรเถรน้อยมาจ้วยกั๋นทำบุญ จะจัดพิธีทำบุญเปิดถนน เดือนเมษายน 2478 แม่นมัน จะได้เปิดหนตาง ได้จัดงานครั้งนี้ พร้อมจะได้เป๊กครูบาขาวปี จะได้ทำพิธีร่วมกั๋นตี้นี่ คณะศรัทธามาหลายตางหลายตี้ หลงท่าหลงลี้มาวัดศรีโสดา เตรียมเครื่องไตรยาตาน แป๋งปะลำสืบจะต๋า กะเกียมเตรียมดา ศรัทธามาแต่งซ้อม เจ้าไตเจ้ายองกะเลี้ยงปะลองเงี้ยวลือ เจ้าแก้วนวรัตน์มาร่วมพิธีเปิดถนน ได้ขับรถยนต์หื้อครูบาได้นั่งเครื่อง ได้ฤกษ์ได้ยามมาจ้วยกั๋นลุ่มๆ ครูบาได้นั่งรถขึ้น ก้องตี้กองสะบัดใจ๋ พ่องฟ้อนพ่องเต้นไปเป๋นเส้นเป๋นสาย จ๋นไปเถิงบันไดขึ้นพระธาตุว่าอั้น ได้ฉลองหนตางขึ้นดอยสุเทพต๋อนนั้น กราบนบพระพุทธ พระธรรม พระสงฆ์ ขอหื้อเป๋นมงคลครูบาได้สร้าง ก๋ายเป๋นสัพพะทน ฮ่มโพธิ์ใหญ่กว้าง คุ้มครองจาวบ้านได้กราบไหว้บูชา ปี้น้องไทยต่างชาติ ต่างศาสนา ไหว้ปารมีครูบา ตี้ต้านได้กึ๊ดสร้าง ถนนหนตางขึ้นบนดอยสุเทพ